នទីខ្មែរអើយក្រោកឡើងរៀបរៀងដោយលោកឈិតហងសារួចហើយបញ្ចប់កម្មវិធីថ្ងៃនេះដល់នទីពិភពនោះរៀបរៀងដោយលោកសានសុវត្ថិបងប្អូនរួមជាតិជាទីគោរពប្រាប់អាននៅសប្តាហ៍នេះបងប្អូនរួមជាតិទាំងអស់គ្នាត្រូវតែធ្វើការសម្រេចចិត្តមួយដ៏ធំនៅថ្ងៃទី29ខែកក្កដាឆ្នាំ2018ជាថ្ងៃដែលរបបលីរិឆាហ៊ុនសែនបានសម្រេចយកថ្ងៃបោះឆ្នោតជាតិសម្រាប់អាណត្តិថ្មីរបស់ប្រទេសកម្ពុជាយើងនៅក្នុងព្រឹត្តិការណ៍ដ៏សំខាន់នេះបងប្អូនត្រូវតែនាំគ្នាក្រោកឡើងធ្វើការសម្រេចចិត្តមួយឲ្យបានត្រឹមត្រូវដើម្បីផ្ដួលរំលំរបបលីរិឆាហ៊ុនសែននេះឲ្យបានហើយបងប្អូនសម្រេចចិត្តបែបណានោះសូមបងប្អូនតាមដានស្ដាប់ការបកស្រាយរបស់ខ្ញុំដែលខ្ញុំបានលើកយកហេតុផលមកសម្អាងដូចតទៅនេះនៅថ្ងៃទី30ខែមេសា2018នេះអ្នកស្រី Rona Smith មន្ត្រីសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំកម្ពុជាបានទាមទារឲ្យហ៊ុនសែនប្រញាប់រកដំណោះស្រាយនយោបាយជាបន្តមួយដើម្បីអនុញ្ញាតឲ្យគណៈបកសង្គ្រោះជាតិអាចចូលរួមក្នុងការបោះឆ្នោតជាតិនាពេលខាងមុខនេះបើមិនដូច្នេះទេការបោះឆ្នោតនោះនឹងត្រូវទុកថាជាការបោះឆ្នោតคล้ายៗអ្នកស្រីបានសង្កត់ធ្ងន់ថាគ្មានការបោះឆ្នោតណាមួយអាចចាត់ទុកថាជាការត្រឹមត្រូវបានឡើយប្រសិនបើគណៈបកប្រឆាំងភូមិជាងគេមួយគត់ត្រូវបានហាមឃាត់មិនអោយចូលរួមក្នុងការបោះឆ្នោតនោះលើសពីនេះអ្នកស្រី Rona Smith បានរំលឹកទៅរបបនិរិឆានហ៊ុនសែនថាដើម្បីធានាឲ្យបាននូវការគោរពគោលការណ៍ប្រជាធិបតេយ្យសេរីពហុបកគឺទាល់តែគោរពសិទ្ធិប្រជាពលរដ្ឋក្នុងការចូលរួមក្នុងជីវភាពនយោបាយហើយអ្នកកាន់អំណាចសពថ្ងៃនៅមានឱកាសចុងក្រោយដើម្បីពិចារណាឡើងវិញនៅចំណាត់ការរបស់ខ្លួនដោយប្រញាប់ដោះលែងមេដឹកនាំគណៈបកប្រឆាំងលោកកឹមសុខានិងលោកចោលបំរាមដែលហាមសិទ្ធិនយោបាយរបស់មន្ត្រីជាន់ខ្ពស់គណៈបកសង្គ្រោះជាតិហើយត្រូវតែងាកមករកផ្លូវត្រូវតាមគន្លងនៃរដ្ឋធម្មនុញ្ញដែលធានាឲ្យមានការបោះឆ្នោតមួយប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ពលគឺត្រូវធានាធ្វើយ៉ាងណាឲ្យគណៈបកនយោបាយទាំងអស់មានសិទ្ធិនិងសេរីភាពក្នុងការចូលរួមប្រកួតប្រជែងដោយស្មើភាពគ្នាសេចក្តីប្រកាសព័ត៌មានរបស់អ្នករាយការណ៍ពិសេសដែលធ្វើឡើងនៅថ្ងៃដំបូងនៃថ្ងៃដែលគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតហៅកូជបចាប់ផ្ដើមចុះបញ្ជីគណៈបកនយោបាយនិងបេក្ខជនដើម្បីចូលរួមការបោះឆ្នោតជាតិនេះគឺជាសារមួយរំលឹកដល់របបលោកហ៊ុនសែនឲ្យប្រញាប់រកដំណោះស្រាយនយោបាយជាបន្ទាន់និងឥតបង្អង់យូរព្រោះពេលវេលាសម្រាប់ចុះបញ្ជីគណៈបកនយោបាយនិងបេក្ខជននេះមានតែ15ថ្ងៃប៉ុណ្ណោះផុតពីនេះគណៈបកនយោបាយនិងបេក្ខជនចូលឈ្មោះនឹងខកពេលក្នុងការជួលប្រគួតការបោះឆ្នោតជាតិខាងមុខមិនខានជាចុងក្រោយអ្នកស្រី Rona Smith បន្ថែមថាការបោះឆ្នោតដែលអាចប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌គឺត្រូវតែរបបលោកហ៊ុនសែនអនុញ្ញាតឲ្យប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងអង្គការសង្គមស៊ីវិលមានសិទ្ធិសេរីភាពគ្រប់គ្រាន់ក្នុងការបំពេញការងាររបស់ខ្លួននឹងត្រូវអនុញ្ញាតឲ្យប្រជាពលរដ្ឋខ្មែរគ្រប់រូបមានសិទ្ធិជជែកដេញដោលគ្នានិងបញ្ចេញមតិពិភាក្សាកិច្ចការនយោបាយដោយជំហរនិងសេរីជំហររបស់អ្នករាយការណ៍ពិសេសគឺស្របគ្នាទៅនឹងជំហររបស់សហគមន៍អន្តរជាតិរួមមានសហភាពអឺរ៉ុបនិងសហរដ្ឋអាមេរិកដែលសុទ្ធតែទាមទារឲ្យរបបហ៊ុនសែនងាកមកស្ដារដំណើរប្រជាធិបតេយ្យនៅកម្ពុជាឡើងវិញ
ក្រោយរបបនេះបានបំផ្លាញវាយ៉ាងដំណំដោយសារតែការចាប់លោកកឹមសុខាប្រធានគណៈបកប្រឆាំងដាក់ពន្ធនាគារ ចំណាត់ការរបស់របបដេរីឆានហ៊ុនសែនពីអ្នកស្រីរូណាស្មីតមន្ត្រីសិទ្ធិមនុស្សនៃអង្គការសហប្រជាជាតិបានបង្ហាញឲ្យឃើញច្បាស់ថាចំណាត់ការក្នុងការចាប់លោកកឹមសុខាដាក់ពន្ធនាគារការរំលាយគណៈបក្សសង្គ្រោះជាតិការបិទប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យការហាមឃាត់មិនឲ្យមន្ត្រីជាន់ខ្ពស់នៃគណៈបក្សសង្គ្រោះជាតិ 115ហើយពិសេសធ្វើច្បាប់ហាមឃាត់មិនឲ្យគណៈបក្សសង្គ្រោះជាតិជាគណៈបក្សធំបង្អស់មិនឲ្យចូលប្រកួតក្នុងការបោះឆ្នោតនៅអាណត្តិក្រោយនេះជាដើមគឺសុទ្ធតែជាវិធីរំលោភច្បាប់ជាតិនិងអន្តរជាតិទាំងស្រុងតែទោះជាមន្ត្រីជាន់ខ្ពស់នៃអង្គការសហប្រជាជាតិព្រមមានយ៉ាងណាក៏ដោយក៏ដេរីឆានហ៊ុនសែននៅតែមិនអ្នករឹងតឹងធ្វើមិនដឹងមិនឮរហូត មួយទៀតតាមពាក្យចោទរបស់អ្នកស្រីរូណាស្មីតគាត់បានចោទថាការបោះឆ្នោតនៅថ្ងៃទី29កក្កដាខាងមុខនេះចាត់ទុកជាការបោះឆ្នោតក្លែងក្លាយបានសេចក្តីថាការបោះឆ្នោតនេះជាការបោះឆ្នោតខុសច្បាប់យកជាការមិនបានទេម្ល៉េះហើយបើគណៈបព្វជិជនឈ្នះឆ្នោតក៏ដោយ ក៏អន្តរជាតិមិនទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតនេះដែរហើយរដ្ឋសភាដែលកើតចេញពីការបោះឆ្នោតខុសច្បាប់បែបនេះមិនអាចទៅបង្កើតរដ្ឋាភិបាលស្របច្បាប់បានដែរពេលនោះហើយរបបនិរិឆានហ៊ុនសែនលក្ខជារដ្ឋាភិបាលគ្មានប្រទេសណាទទួលស្គាល់ឡើយទន្ទឹមនឹងសេចក្តីព្រមានរបស់ មន្ត្រីអង្គការសហប្រជាជាតិអ្នកស្រីរូណាស្មីតខាងលើនេះហើយលោកសំរងស៊ីប្រធានចលនាសង្គ្រោះជាតិក៏បានទទូចឲ្យអ្នកគាំទ្រគណៈបក្សសង្គ្រោះជាតិនិងប្រជាពលរដ្ឋខ្មែរទូទៅចែកចាយខិត្តប័ណ្ណអំពាវនាវឲ្យអ្នកបោះឆ្នោតគំទៅបោះឆ្នោតនៅថ្ងៃ25កក្កដាខាងមុខនេះខិត្តប័ណ្ណដែលលោកសំរងស៊ីប្រធានចលនាសង្គ្រោះជាតិបង្ហោះ នៅលើទំព័រហ្វេសប៊ុកមានអត្ថន័យពិតប្រាកដនៃការបោះឆ្នោតคล้ายๆរៀបចំដោយអំណាចផ្ដាច់ការនៅថ្ងៃទី25កក្កដាខិត្តប័ណ្ណបន្ថែមទៀតថាថ្ងៃ25កក្កដាពលរដ្ឋមានជម្រើសពីរទី1មិនទៅបោះឆ្នោតគឺមានន័យថាគាំទ្រគណៈបក្សសង្គ្រោះជាតិក្នុងចិត្ត ហើយចង់ឲ្យគណៈបកនេះដឹកនាំប្រទេសដើម្បីមានការផ្លាស់ប្ដូរជាវិជ្ជមានទី2គឺទៅបោះឆ្នោតទោះជាបោះឆ្នោតឲ្យគណៈបកណាក៏ដោយគឺមានន័យថាជាការគ្រប់គ្រងគណៈបកប្រជាជនកម្ពុជាហើយចង់ឲ្យគណៈបកយួននេះដឹកនាំប្រទេសតទៅទៀត បងប្អូនរួមជាតិជាទីគោរពរាប់អានដោយខ្ញុំបានជម្រាបបងប្អូននៅខាងដើមរួចមកហើយថាមកដល់ចំណុចនេះបងប្អូនអាចសម្រេចចិត្តទៅបោះឆ្នោតឬមិនទៅបោះឆ្នោតនៅថ្ងៃ25កក្កដាខាងមុខនេះបានហើយនៅពេលនេះខ្ញុំគ្រាន់តែចង់ជួយតម្រែតម្រង់និងជូនជាទស្សនៈជាតិនិយមគឺខ្ញុំសូមបងប្អូនគិតពីអនាគតរបស់ជាតិយើងជាធំសិន ជាការពិតជាក់ស្ដែងបើបងប្អូនបោះឆ្នោតគាំទ្រដេរីឆានហ៊ុនសែនមានន័យថាបងប្អូននាំគ្នាលើកមេដាកម្ពុជាជូនទៅបីសាយកុម្មុយនីសយួនជិនដោយដៃបងប្អូនទាំងទ្វីគឺបងប្អូនធ្វើឲ្យមេដាកម្ពុជាវិលទៅរករបប3ឆ្នាំ8ខែនិង21ថ្ងៃនោះទៀតហើយ មតិជាតិនិយមមួយទៀតថាបើបងប្អូនរួមជាតិស្ទើរមួយប្រទេសឬចាប់ពី80%ឡើងទៅមិនចេញទៅបោះឆ្នោតនៅថ្ងៃទី29កក្កដាខាងមុខនេះទេមានន័យថាបងប្អូនបានជួយស្រោចស្រង់មេដាកម្ពុជាឲ្យផុតពីកញ្ញាំទេរីឆានហ៊ុនសែននិងបពុវត្តជាតិ
sắp ngày nay. Pinu, cân nặng bạc, bạc chi chuẩn robot uni, viên nâng rồi ly đòi xoay bờ vọt, ni, chi ca bằng hai thả, bạc chi bờ vọt mai. Đại chi mi cha âm nai robot cam bạc chi, mình prom tu tu school robot đi rì chan ni, to to tiệt mạch hạt. Số bom ôn trong trăm thả chịu bắp chết cái đấy, ăn rạ chết cái đấy. Cá mình trên từ bọt cho nó cứ chết sứt ra bom bom ôn. Pro bom ôn chia mình chả ẩm nay. Bị nhóm chết thong xả biết chụp mai bị phổ lô riêng riêng chụp bom ôn đắp. Bị rớt Minnesota, xa rớt ở Mỹ. Đau ý xí cái đấy của rô phá bán. Nước lạnh là xâm hạc xô mà quân nâng số chụp riêng kia. Chúng ta, cá mà nụ. Đôi chìa khiết ta có khoang khiếm su thuân đầy thay mọt vinh. Đà rạp na ăn rõ à prét ở đề rì chan rùm ni. Nó tại group krong Campuchia tam vị thi rồi bỏ về bàm ni. Khiếm có nâng nâu tại chê vi pinh pinh mọt to tụ tiệt bà. Khiếm mình ai cử rụp chào đã phát năm nay vì bà chìa bà rốt hơi bà ca thả viết chìa kinh chìa dùn rụp nì bà nụ tì. Nên là trong xâm đạch xâm đuôi ấy có xâm chơi cho môi viết tự cho. Mà xả rây bà. Xâm nay khiếm mình lời. Lúc này nên sắp xâm đây à chùm cuốt nì mình tạch tùm ở. Thật mai dương cù miên mô tình nạ phiếp khăn tế đà miên viết chìa nì dọa rạch mình trầy nâng. Bà xong chân sạp viê chùm ọ ai kháng mê đặc nằm xung cổ chết đã tiêm tìa ai sạp đà kà nạp bạ xung cổ chết làng vinh nung. Khám ai đã bị ngọp hơi nữa kì vô tự cọp đốt. Mình đang chắc nơi nà viê mình đuốc làng vinh tì. Vì miễn tình nè đã bạ nè yô bái bất bà gót tè bà nó đã chô chung mô bỏ chân áo bất bà gót nung. Dân sọc mà ở bàn khơi nhé. Sọc mà ở bàn khơi nhé. Nẹ đây là mình chứa. Nẹ đây chứa. Chưa ngục. Rồi hôn đó mình nẹ khá. Người ta. Bà lô con sen mình prom thua. Mình prom bởi dưới thế. Chúng bác chứa cái chấp lô con sen. Khi ông xua thả na các bà bàn đây. Mà chấp các bà con sen luôn. Vì hấp tóm tà lo tư vinh thư. Nè. Cái ta kì chạp hôn sàn. Bật tế. Này dũa rốt nguồn tay. Này rốt à thơ bật tay mũi. Ta kì chôn một chạp khuôn nơi tỷ ní. Lô mơ. Chơi mà. Cái lô của ba rô không mau tự tiết nè. Nè. Mau bí tả năng à. Nè. Công linh. Khi nhóm mạnh mẽn chứ. À kẹo mình chưa ca tọt đi. Còn bản tay khi em miên sức bình chia vay cục bê tâm không? Nông tà nạ chia này vô ròn rầy. Hai miên cầm lăng bứt đầm bay vay. Đầm bay vay. Xong chủ miên bèm này ngay chứ phá. Hai công tha. Bà lô con xanh màn tam. An đạ chia đi. Chứ bà chia thì chạp lô con xanh kìa mà chạp. Hai cửa xua chạp lê miên này vô ròn rầy mũi mải ấy. Còn là ông đẻ mình chết tích. Thầy hiên mình chết tích. Rọp mơn nè. Rọp sen nè. Vì ta ơi hãy chạp linh. Còn là ông đẻ mình chết tích. Thầy hiên mình chết tích. Rọp mơn nè. Rọp sen nè. Vì ta ơi hãy chạp linh. Còn là ông đẻ mình chết tích. Thầy hiên mình chết tích. Rọp mơn nè. Rọp sen nè. Vì ta ơi hãy chạp linh. Vì mình đai lời không nên phải tới hình nà đây mà chạp. Còn phải phút kia bia. Vì mà ngay tới mà ngay. Vì mà ngay tới mà ngay. À lấy. Mình mấy nơi khăn ông cao mà chú thế. Bạn thầy ta kịch đốt à lùi chân. Mình đang tới đó nà hơi. Ở rô lăng với nhà mấy. Rô lăng với nhà mấy. Bà mình mên mơ nghe cồm ông rẽ. Mình chạy tích, thì hiên. Mình chạy tích, rập mơn, rập sai nẹ rồi bảo viên nữa thế. Tại bà bêl ni, mình ăn trại chết kì chôl tôi chập viên mê núng. Đô nên niên kích rư thả viên hằng tục kệ bàn. Thì hiên rập mơn, rập sai nẹ rồi bảo viên, mình bổn mán nẹ, đàn đừng nấu cá bìa viên. Bố,
ពួកទាហានខ្មែរយើងគេចាំឲ្យតែមានស្ថានភាពបែបហ្នឹងដើម្បីក្រោកឡើងបែរចុងកណ្ដុងតម្រង់ក្បាលវានិងក្រុមអង្គរៈរបស់វាតែប៉ុណ្ណោះទោះជាក្នុងកងកម្លាំងអង្គរៈរបស់វានឹងក៏មានមន្តិចអ្នកដែរដែលភ្នែកគេមានប្រស្រីមើលឃើញការពិតដថាអាចយ៉ាងណានេះវាកំពុងតែទទួល បញ្ជាជាវាយវាបដូរមន្ត្រីរដ្ឋាភិបាលទាំងស៊ីវិលទាំងយោធាបណ្ដាហើយបើមេប៉ូលីសមេប៉អឹមចុះមកដល់ថ្នាក់ស្រុកទៅហើយសប្ងៃនេះដែលជាយួនមិនបាច់និយាយពីពួកខ្មែរតែខ្លួនយួនទាំងអាចនោះទេប្រកបណាស់មានយួនបង្កប់នៅគ្រប់ស្ថាប័នជាតិរបស់កម្ពុជា យោងតាមវត្តអើករបស់ខ្ញុំក្រសួងមហាផ្ទៃរបស់អាកាឡាផោមុខខ្មៅសខេងក៏ដូចជាក្រសួងយុទ្ធធររបស់អាទំពេកអង្គវងវឌ្ឍនាបានចែកអត្តសញ្ញាណប័ណ្ណជាតិខ្មែរដល់ពួកអន្តោប្រវេសន៍យួនក្នុងគោលបំណងបង្កើនសម្រេងគ្រប់គ្រងដល់គណៈបកប្រជាជននៅយួនបង្កើតក្នុងការបោះឆ្នោតជាតិថ្ងៃ29កក្កដាខាងមុខនេះ ឲ្យបានពី40ទៅ50%ថែមទៀតដើម្បីឲ្យពិភពលោកឃើញថាអាចយ៉ាងไรខ្វាងវាចាប់ឆ្នោតដោយត្រឹមត្រូវតាមច្បាប់យោងតាមទំព័រព័ត៌មានខ្មែរ Cam News អភិបាលស្រុកសុកសណ្ដានខេត្តកំពង់ធំឈ្មោះអាឡុងគីសឹងគឺជាយួនសុតសាតយួនទាំងអាចតាមមុខមាត់វាក៏ជាយួនចាប់មិនខុស អភិបាលយួនរូបនេះបានបញ្ជាឲ្យចាប់ដេកគុណសេងនារាយកទៅផ្សិតដែលព្រះអង្គជាសមាជិកបណ្ដាញព្រះសង្ឃឯករាជ្យរបស់ដេកគុណបុត្របុន្តិញបន្ទាប់ពីព្រះអង្គបានសរសេរលើទំព័រ Facebook ថាអាឡុងគីសឹងនឹងគឺជាយួននិងថារដ្ឋាភិបាលដឹកនាំដោយគណបកប្រជាជនកម្ពុជាបច្ចុប្បន្ន មិនមែនជារបស់ប្រជាជនទេគឺជារបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានសេចក្តីថាជារបស់អាចង្រៃខ្វាងបាទម្នាក់ឯងប៉ុណ្ណោះបាទមានយួនដោយអាចង្រៃនេះនៅច្រើនកន្លែងណាបាទលោកអ្នកនាងជ្រាបអស់ទៅហើយថាអាណាខ្លះជាយួនឈ្មោះខ្មែរហ្នឹងអស់ត្រឹមថោងសរ៉ាត់និយាយឲ្យនិយាយទៀតលើកវាជាឧទាហរណ៍មិនចេះចប់បាទ อันนี้ยุนสดยุนต่างอาจหมายเวียก็ยุนเอาเวียกันก็ยุนเยอะกองแต่เวียชัวทาวสรัตเจงเยกมาตรลอลุนี่เนียงเป็นสตาร์จิตีกรุปรับอ่านแต่เคยเรียนโดยต่อเต้าบ่าไงดาวทำไมกันดาวทำไมกล่าวจำนำตุกทาจิตไงบัดบองกัมพูชีกล่าว ก็เอายุ่นประสาทบารังบางประกอบต่อสัตว์เบาได้นุก็จิตโจมดาวจิตหายบ่าโลกนิยมปฏิบัติไทยเสถาในสหกุมขมายกัมพูชีกล้ามก็บานเจงสิกได้อย่างเปรียบเนียวอังคมายดังหลายจะรวมพิธีรวมลึกควบชนำตีหกสับสมบูรณ์ในสายบุญมีขนานมาปนสมบูรณ์ร้อยสายสับสมบูรณ์ ได้สมอยจูรวมดักบาทประซองจำนวนหมดปันประมูลร้อยสายสับประมูลอ่องหนึ่งประรบทีวีกันตุกเจ็ดขมาบุญมิโซนาโดสับมือดองต่อปีทีนี้หนึ่งประพฤติเต๋อจับปีเมาปรำปีกันละตรึกก็โฮดอลเมาดอกมวยไงตรองไงบุญมิโซนาปีปันดับประมัย นาอาตีสนาการสหกุมขมายกรรมเจียกร้อมสังกัดโกแข็งทางสารสบตรองพนมปิงบ่านี่คือเจียวการละอมวิเทียสำหรับเอาขมายเยอะกล่าวว่าบ่งให้เอายุ่นไอจันบันดังถากขมายกุมสบายจัดหนึ่งวัตถุเมียนระบอบปู่เนี่ยไอ้อย่างจานสนทึกสนทรวบนั่นเลยตึกในกรรมเจียขณะนี้นู่นเพราะยืนเรียนกรรมเจียกร้อมเจียวเทียหอสามเฮ้ย ดาวกาบรรดาบรรดาวิระบอกมาแต่งเรียกแต่งได้ในชนะมาปันบุญรอยสายจะประมุนบันเฟอร์เอาบารังปราวเจ้าอัปละสำไรจัดประกวลตึกใดปนนาปนในนั้นเราเอาผู้อายุนกันโตบ้าง
ลงในเมืองจีนในไตรโลกอึ้งบุญอ่างอดีตสมาชิกประสิทธิ์ในประเทศจีนจากกัมพูชีสับไงโลกรอนเอาเมลเบิร์นประเทศออสเตรเลียบานริกวนจมโฮร์บอลลูกซัมรังซีได้ไปยาวท่าตาโลกซัมรังซีอาจยังช่วยก่อสร้างเกดัมแมชมอสเมลเอาหุ่นแซนได้วิธีนั้น คือกล่าวปีฟรองสมได้เนี่ยครับดาวริควันนังปะเดซายจะได้ไฟล์ระบอโลซัมรังซีดาวประโดยกันอักปะมวยนะดาวจุ่มรุ่งขึ้นมาเอาแต่จูรุ่งกับบอชนาทไงมาไปกับบุญกะดานี้ตอนหนึ่งอาบคือได้สายดำเนินแต่กบาลอัดครูนุ่หายโลกบาล บางหาพอดมีนวัดอาคือปอดมีนอัดบางหางประพบเป็นประกอบท่าอาควางบางเพียยิ้มอันตรงเจ็ดโลกกำสุขาเอาตรงตัวโยกชีวิตดลอจริงนี่คือมันจอบกบจับจรวะพร้อมแต่งอายบานลุยวันเลี้ยนดลอาแทนเตียดประกันนะชีวิตดลอประสานี้จำบัดเราเมียนโน หรือแหลกคันดักโลกกำสุขาตะวันปิ้งคือพระไตรครุ่นเอาชีวิตสละที่โลกสำราญซีนั่งโยตรมต่อโจรร่วมกับบอชนาวเหนือคายกาตาคมกจมวยหนึ่งสมาชิกคณะปะสุดมนุษย์จ้าระบอกครุ่นประพุมันบรรจัยพวกบันปรับทาหมอกตัวนั้นไงนี่โลกกำสุขาเหนือกรวีกบาลตัดนอนลอยคือปาเดซาย สำนานี้ระบาดควางมันข้อปีเอาไว้ดาวลงยัดบุญชัยบานโยโปรมตัวตัวรวยกระหายมุเตขณะดาวเกเนามันตันดังทางยัดบุญชัยบานตัวตัวดอลลาร์จะนำเลือดจัดนั้นประมาณเดือนเชอาทิตย์ประเทศขณะปะขมายรวบรวมเจียบานประกาศเทศาเทียนาหายถ้าปะดาวบ่มใบ เจนมาปีกันอ่ะปะฟุ้งซึ่งไปมวยนี้หนึ่งจะร่วมน้องกาบอชนาวบาสมรมฤทธาอาจังไรคว้างเรียบานเกื้อโยกเรือนจ้าตั้งปฏิปรำประมวยชนามุนดาลงยัดบุญชัยเตาเจ้าเปียกวันหนึ่งปัญหาเกลียงเงียนโยมเอาจับอดิษฐ์เมตต์เรียเจียนิยมปีบันตีเงินใจรุ่นนี้ดักกุก คือจับนกไงตีใบใส่หาชนำตัวแมงเพราะอาควางเรือจับบานทาลงยัดบุญชัยบันลุยเจ๊ะโตงจมวยหนึ่งขณะปะสงกรวดจีดสัญญาท่าหนึ่งรุ่มกำลังจมวยหนึ่งสงกรวดจีดสมโปงขบาลอาควางกับของกาบอชนาวดาจังมาหลุดคันครั้งนะจังมาลูกกำสุขานุ่ง ลูกเราอาควางเจ้าท่าจองเฟอร์ปะเดวัดปัวดังเงียนตีอาเจครูบงเรียนนั้นคืออาควางเวียตบานดำนังสมงัดท่าโกนไทรลูกกำสุขห้าบานซิสุชมวยนังอเมริกนอแอรัตกาลิฟอร์เนียเรื่องนั้นเวียนเมนจังบ่าอาจารย์ไรควางเวียนเมียนในเดือนมโนหะหายสับไงโปรเวียคือเจ้าองกาเลอร์ ไม่กระห้องดอกขมรวนหนึ่งหรือเมียนมันเรียนอาจารย์กันไรนะคือเวทเฟอร์ตามสติลระบบปวดไม่กระห้องเป็นเจียยุ่นดิฉันเนี่ยบาเนี่ยนะตัวเด็กเราเต้นเนี่ยนะให้จูบหนึ่งเนี่ยนะก็เมียนปูอาเสนาเนี่ยเวจัมริกาเราหนุ่มปิ้งหนึ่งอ๋อยกตามอัตบัตซีซีระบบโลกปุ้งบุญอ่าง ประพบดาดานุบานอาอังเตียธาควางเนามันตันอ้อซึ่งครึ่งโครงการยกชนะเจ็ดลูกกำสุขานอลายเตแต่นี่โปรธาโยงตามกับต้องมาแตะในกรมสายเรียวอเมริกันมวยกรมดาอาหุ่นมาในกูนกราวข้าวระบบหักขวางบางจูลมาอุ้งขณะปะสงกรเชียตะบานเต้าอาจังไรในโตรุมเลี้ยตะหายนุ ขณะนี้บางตัวกับกัมโตรกันแตกฟังเพราะประเจียปวดรักไม้เกี่ยวกันแต่อันนัดจะไปใช้คือตัวอ้องกำลังขาไอ้เลือกที่นี่จะเทียบคือตัวอ้องสำราญสี
มาเปียจังให้บัญชีอาควางหรือพรูปได้ทางนะโครงการเถื่อเอ๋ยโลกกรรมสุขานึงสำหรับสีใบบะเงียไอ้ก็เตียงโยกในนามเนี่ยขนมถึงปีเนี่ยนึงเอามาจูรวงการบอชนาวดับเบิลเอาการเนชั่นแนลหรือว่าคณะปะประชาชนหรือว่าเวียนึงอันแรกที่เมื่อมาเคลื่อนท้าตรมเต้าตามฉบับ ยังจำมือเมื่อถ้าตาโลกกำสุขานึงอาจบรรทออปะเดสไซด์มินซีสกอสูตรำเต้ารุมปวดระว่าขวางบานยูปัญหาขวางเวทีเจ้าท่าโลกกำสุขาชบาเจียหนึ่งเจริญโยกสกอมันโยกรุมปวดระว่าเวทีเพราะสัมพันธ์เพียรเรียนกำสุขานึงสำหรับสีนั้นสับไงกับปงตาหลงกอหลงเกลือกลางนะน้องปัญหานี้ เราแต่ออกุลโลกสำรังซีดาวจุดเจ็ดเฟอร์เอาไว้ตามเจ็ดระบอกรุ่นคือเฟอร์ดาวิประกาศโปร่งปีกรอยกบอลหนึ่งเนี่ยนาลายอติฮอลำบุ้งกาประชาก็จับดามลางเป็นดาวสำรังซีบังการเจรณาสงครามเชียดได้เป็นบ้านปีกรอปีเพียซาจมวยนังโลกกำสุขา ไอ้กำสุขาก็บานเจ้งหมอกตัดเจ้าเจ้าระนาดนี้เตรียมเพียงได้สำหรับซีก็ใช้ตอบตัววิ่งโดยการในเย่ตรวจกว่าเบาๆจมพัวมาแตะประชังระบอลโลกกำสุขาทีปีโลกสำหรับซีบานตรวจการเพื่อไปฮีกากาวอชนาลของเนียมในขณะปะสุนทรเซียเพื่อเมื่อแต่ครูนึงคือเจียประเทียนระบอลขณะปะนี้ การนี้มันเพื่อเอาเทือกีกำสุขาเราครองกระนาปะสังกรเชียดเจนมอปะดิไซจากได้อาหารการหนึ่งเพียงเพียงมันพร้อมตัวตัวสควอลซิตระบอลลูกซามราซีของการดีเย่จุ่มลูกเอาปุ๋ยการจูประชุมเพียในมันตรีดักนังสังกรเชียดเลิกดำบงทำไมนี่และเวลาปรำคายกลายกระนาปะสังกรเชียดบันเตา รุมเรียเจ้าเก็บปุ่มกัมโตรการเฟอร์ไปฮีกากาบอชนาลุไลแนะนำเปี้ยกระนาปะสุนทรเชียดโลกยานปมยริตบานเยธาปุ๋ยเกอไอตุกเอาเนี่ยกัมโตรกระนาปะสุนทรเชียดต่างอ้อเจเนะสำหรับเจตจ่อทางโลกกัมสุขาก็อ้ายหนึ่งเหมือนปิงเจ็ดหนึ่งท่าทางกระเออกระโตระวังโลกอันดิปเทียนปนมานไรได้ ที่ไม่ลบกันสุขาอันหนึ่งมันยอสรอบหนึ่งกาบีประหารบอลโลกซัมราซีตัวเล็กขณะปะตัวโตดาวจัดตุกทะเจียขณะปะอัมเปิลอัมเปยนงเยบิเซขณะปะชันแตะขมายดาวดังน้ำดาวกลมปลอดบอลโลกกองความคือกองมณิกาดาบานวีประหารตอบตะหนึ่งกลมนิดเอาเชื้อไปหิกากาบอชนาวนง ข้างแนะนำเตี้ยมันตรีดักนอมระบอกขณะปะสังกรเชียดก็ปุ่มบานเลิกเยี่ยวเรื่องปะตุยตายเมาในเย่ของเตบาอารุณเนียงจิตติมันตรีหลบอึ้งบนอ่างบานมันต่อถาตามดาวเมื่อเคยอำนาจกรุบกรงตูระเป็นเจียคือเป็นเจียปีจงไงระบอลโลกสำรังซีตะเลิกขณะปะสังกรเชียด โดยเจตการแต่อ่อนในแต่หายประราชินิชมาเจเพื่อเอาอิมนุเมียนเจ็ดพระกาโดยลูกสามราศีนี้ข้อเจ็ดจิตีบ่มผ่อนหายการข้อเจ็ดมันเจ็ดจับแบบนี้ก้อนหนึ่งน้ำเอาดาเท่าข้อน้ำเอาสมรจิตมันตรมเต๋อกันแต่จราตอสุดเดียดได้ก้อนหนึ่งจุ่มรุ่งเอาหลบกำสุขา เมียนเพลเจงกราวปิโยโปรมตัวตัวโยกนุยชีวิตสกสุรดาอาควางเรือกำปุ้งแต่โยกมาจนโลกรามจรมอกระบอกกำสุขานุยังเคยให้ทากันแต่ยูโลกซ้ำหลังซีก็กันแต่เลนละใบนั่นเนี่ยจำเน้นคืออาหุนควางไม่ใช่บานเจียนองจำนองเจืองอัตบัตรวโลกโลกอึ้งบุญอาบานเสเสธาโลกซ้ำหลังซีอาหนึ่งจุ้ยก่อสร้างเกดมแล้ว โลกซ้ำแรงซี่อาจหนึ่งจุ้ยก่อสร้างเกดมแล้วชั่วสำเร็จเอาหุ้นสายโล
นี่ยี่ปีโรคกำเริบขาดแต่ตะวันควางจับดักกุกมันโปร่งเอาประกันครุ่นเอาเก่าคุมนุ้งมีประเทศหนึ่งองค์การเซ็งเซ็งเกิดไซเทียมเตียรัฐบาลของเต็งชอบเล่นระบายข้อฉบับแบบนี้ต่อติดไอ้เหล่านี้เราโหดดาวองค์การสหประชาชาติก็บ้านมีเกียร์ไอ้กรมการเงียบว่าเก๋แต่ตัวมันตุกดอกไร การคุ้มครองโดยบ่มเพียงหนึ่งองค์การสหประชาชาติดำเนินสิทธิมนุษย์บานเทียมเตี้ยเอาไอ้ญาโทกัมพูชีต่อเลงกับกรมสุขาเจียบันตอนเป็นท่าเวทเราสหกรมอันตรายเจียบันตอนติดตัวอย่างมานูไลอาควางเวียนมันโปร่งชอบชั่งเจ้าชนะปะประชังโปรเวดังครูนท่าบาเวียนแต่เลงโลกกรมสุขาเจียงปีที่คุ้มแข็งหนึ่งอนุญาตเอา ขณะปะสงครามเสียดโจร่วมกับบอสนาวไงองซาบอกเวียก่อนหนึ่งเมาดอลเชียปุงคางดิฉันเอาอะควางก็คอมเอาเชิงเอาใดจันทรวดมาเยอะก็พุ่งแต่รองจำเมื่อถ้าตาอาเป็นโตปัวยุนเป็นโตนึงเวียหนึ่งโปรเซนบอกเวียเราเป็นหน้าเราถ้าสับไงนึง ขณะดาปูอาเป็นโต๊ะเวียชลกชิมวยหนึ่งเจนมาเราเน้นเตรียมเสียดอกปูมีสองมีสี่เลยเจนปีก็ปาระสองปาระสายเราได้ตั้งแต่ขณีชิมวยหนึ่งเจนหนึ่งพองมาแล้วถ้าในการกันตั้งแต่ไหนแล้วแต่เจนประมาณโฮโจมาเราสกไม่ก็คึกก็แกะว่าหรือแต่ชั่งนี้โจมาเจ็บติดจอยนึงหลายเราตัวปีเลียนเนาะ ไอ้เด็กเราเราคลายได้เนาะมันยังจะประมาณแบบไรแบบกรุ๊ปที่ไรได้เจ็บเนาะมันยงตามก็ดำเนินปีนองเตะเมาส์ทางตีหินผลลีทางเตะเอ็มกีบานเตียนครุ่นกราวดูรุมลมอควางมาอยู่หายกีรองจำแต่เพลินเชี่ยวว่าเพลินเชี่ยวกินนานนั้นเราจำเมื่อเราติด ไอ้กีรองจำแต่โอกาสว่าโอกาสละอ้อของเต้กีตาไปเชียร์ปวดคลายกราบลางบาเบาเป็นนะปุ๊กเก้ก็หนึ่งโจช่วยว่ะนี่กิจเสร็จประเมาบ้าจำสตับเพลงประดังสไรรบลโลวิศวกรปรุงสนราบอกยังวิ่งว่ะถึงคืนท้าหนึ่งบานลื้อของเป้ขับฉับนี่แต่นะ ขมายนะสมขมายบรรลือสำเร็จประดาวน์เลยไปชิวขมายไปพบโลหะโลกสมเอาขมายต้องอ้อกราวกลางมากราวกลางเพราะเอาก้ามาดอหายซึ่งคำทานึงบรรลือเรื่องนี้ฉับฉับอารมณ์ในนี้มันจะสับจิตกรุบกรอบอ่านหนุ่มวิสัปดาห์ที่สมาคมเลงชนาวตัวเยอะก็หนึ่งชบบางตัวสมาเก็บไฟเดือดหาย เที่ยมหนึ่งเพื่อดำเนินเตอร์มินิสุตานัดไงตีดับพรำออสเพียนี้หายกันตรรับออกจากวิ่งนัดไงซอกตีดับพรำไปออสเพียลำบงไล่ทางเตอร์มือสัปดาห์ก็มันต้องไปยูเป้มายำเงียนตัวนี้ตีมือจงมือจาวไอ้พ้องอย่างต้องแบบปีบ้าบ่ายังก็สมานิยัดเอาโลก ขัดไล่ดังน้ำช้ำตะเลยมินิสตาเน้นช่วยมังรุ่งอ่ะตัวบุตรเฟรย์จอมาวันไตมาไหนโกเซย์บอลก็บานจัดใจมังรุ่งเอาช้ำตะลับไงซอกมาตะบานไปหมดนั่งปีใบไงเกิดทาปนั้นครุกรานะตัวมือวัดเต้นเต้นนั่งจังเคยวัดมินิสตาดามหรือใบทาสานะ เป็นประเมินไว้ใครลงเงินอังสปีรัชชงไว้ยกเมาส์เรียบจำเรื่องบริยังโกเยิ้งบ่บัดไงสกตีดับประเมินโอสเพียคาโมนิกก็หนึ่งเจ็ดไงเจนชนาวเมกาเมลเลียนส์ดาวสมาคมเลชนาวประเมินยืนหนึ่งจับดาวเชียร์ไงดับบงของได้ต้องเป็นนี่สมาคม ขมายพิภพโลกมาสมาคมติงสนาวขมายพิภพโลกอย่างนี้นะครับเบิกขมายลอตเตอรี่พูลแล้วนั้นก็มีนสมาชิกเราต่อสายสัญญาหายเพียงทาจานโมหายคือยังยกส
สำนางระบอบมนุษย์สายจำเนี่ยมาจองจับเพียอย่างนายอย่างนี้ก็ครั้นบาดเจียมในไอ้ได้ล่ะมันรำนังดอกไงตีดับพรำอสุเพียได้ยึดไงจงกร้อยในกาบางเพียตัวสมาชิกไอ้นั่งเรียนโจมเอาแทนเตียนมาเนี่ยปีเนี่ยบ่าแล้วเนี่ยยังแต่ตรงสมโจร ក្នុងសមាគមផងក្រោយថ្ងៃ15អូសភាខ្ញុំសូមអភ័យទោសយើងមិនអាចទទួលយកបានឡើយខ្ញុំសូមយកពេលវេលានៃការផ្ញើអ៊ីមែលមករកខ្ញុំជាពេលកំណត់បាទអ៊ីមែលខ្ញុំដូចមាននៅលើគេហទំព័រ ผ้าพระมรอยดอลลาร์เมาส์คือหนึ่งเลขบ้านรับประมวยสัปดาห์อย่างเต็มเพราะก่อนนะกรมเต้าสังคมทานหนึ่งบ้านเจสเทย์ลุยเลียนไอ้นี่เจนุ่งเพราะเราบังปอนจราสเอสกาสลังนาบ้านรางวัลแจ็คพอตไอ้ลางขั้วดอลรับรอยเลียนก็เป็นแต่เนี่ยได้ชนะเนี่ยได้เตยชนะเนื้อบ้านประตูแคช แต่ประมาณจะมุ้ยเพียบไปในกลางวันนู้นแต่เป็นนอกบ่าสันมาถ้าเขาโรงวันแต่แกเอาทางโรงวันลวงโลมเจ็ดนั่นก็หมายอันเจ็ดนั่นคือแบบกรุ๊ปพาวเวอร์บอลหรือก็เลยสำคัญในหนึ่งมาก็หนึ่งบ้านมุ้ยลิ้นดอลลาร์บ่าก็นะลุยดามาดอลได้เยอะนึงก็หนึ่งบ้านแต่สามสิบสามปีเหมือน ตามกันดลาแต่เป็นนอกอดบานมันเรียนโดยแต่ที่อุตาเอาหนึ่งเตะบ่ามวยเทียบใบนะไอ้เราขนมจำนวนนี้เราบองปอนตีมาสันเจียสันมาทำมันบองเจ้าก็หนึ่งใจเขียนแล้วใส่สำเนาบางมันเนี่ยผมบุญปอนมาแต่ยังว่ากีตาร์กันบาดยังอัดนะแต่บาดแจ็คพอตทมทม ยูยูเมียนมาดอสันมาตาบุญรอยดับพรำเลียนดอลลาร์สิการหนึ่งล้านดอลแบบปันพลายนะผมเมียนแบบนั้นอย่างท่ามาสั้นที่ยังเต้าแจ็คพอตบุญรอยดับพรำเลียนดอลลาร์แต่ยังบานลุยประมาณแบบอันนี้โยงตามเกจเกาหลีเลยเต้าเคยท่ายังบานลุยแต่ปีรอยหกสิบประมูลเลียนแต่เป็นนอกบ้านเพราะ กรมหุ้นชนาวด์เวกัดโยกสามสิบปรามเพียรอยตาเอาอยู่ร้อยปิงเต้บ่าประดาบัดจังบานปิงต่อตาโยกเชียอันเนียลบานเลยแต่มาชนำประมาณอย่างเต๋อเรื่อยอ่ะปีร้อยหกสิบประมูลก็เป็นผมเป็นเรียนนังเทียดก็เต๋อบังปนเอาไอไอเอสเทียดสิบแปดสิบเพียรอยว่าสามสิบประมูลก็เป็นผมมวยเพียรอย อ๋อมาร้อยประมุ่ยก็เป็นผมไปเลียนเวลาตัวเดียวไม่ใช่ยังมาสาวแต่มาร้อยหกสิบปีก็เป็นผมบุญเลียนแต่เป็นนอกเราบองปอนออร์เรตตี้หรือเลงแต่ยังนู้นรัฐฟลอริดานิวแฮมเชียร์ซาวด์ดาโคตาเทนเนสซีเท็กซัสวอชิงตันหรือก็ไวโอมิงอันนี้มันเหมือนเราบองปอนหรือก็มีแคลิฟอร์เนียพอมาเรื่องบองปอนเราอเมริกันนี่ติดมันพอ ไอไอเอสไปตามสเอ็ดครั้งแม่บ่าประจำในกราวจำหนึ่งเรียบร้อยปีที่บองปนสำหรับสมาคมหรือลอตเตอรี่พูลระหว่างยืมบัตรสัญจรเยอะเจ้าชนาวในคลาสกีตาเรื่องนี้ยกเจอพนมมาเบียดเคลียร์ให้ตัวเปิดเตาชนาวมาดำดองเพื่อเมื่อแต่งเงี้ยหนึ่งเต้านะเมนเตนก็เวียนเหมือนเงี้ยหนึ่งเต้าพ้องว่า แต่เนี่ยแบบเราคนธรรมดาเราเนี่ยก็หนึ่งเงี้ยปัญหาเหมือนเจ็บครับเนี่ยคลาสส้มก็มาเจอชแนลเพราะคลาเงี้ยปัญหาเนี่ยคลาสถ้าผมไอเดสส้มไอเตาเจมันละมันลองเตาคลาสเอาลงในเงี้ยจะตีมาไตรทีนี้เป็นรูปแค่นี้ส้มไอวางตะเบนจ์